พระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมวัดพระธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต่างๆ อาทิตี้วัดคันธารามโต้งอ้อ อำเภอสันป่าตอง ในเมตต๋าปารมีต้านเจ้า อาจ๋ารย์พระมหาบัณฑิตญาณเมธี ต้านเจ้าอาวาส ตี้วัดลอยเคราะห์ ในเมตต๋าปารมีต้านเจ้าหลวงป้อพระครูสุวิมลธรรมรักษ์ อันนี้เปิ้นแจ้งว่า โอ้ ได้เปิดเสียงภายในวัด หื้อตุ๊เจ้าพระเณร ญาติโยมศรัทธาได้ฟังกั๋นเป๋นประจ๋ำตึงวัน ก็กราบขอบพระคุณตวย พร้อมกั๋นนี้ขอกราบถวายความเคารพ แล้วก็น้อมต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นสาธุชนญาติโยม ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของ 104 ธรรมะคลายเครียด และเฟซบุ๊กของญาติโยมศรัทธาตี้ได้กดแชร์ แชร์บุญ แชร์ธรรม สู่ญาติธรรมในกลุ่มทุกท่านตวย รายการนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนา มาปบปะกับทุกท่าน ป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป วันนี้ก็เป๋นวันเริ่มทำก๋านทำงาน หลังจากตี้ได้หยุดกั๋นมา แล้วตางฟ้าฝนก็อาจจะส่างซาลงไปแล้ว เนื่องจากว่า 2 วัน 3 วันก่อน พระพิรุณโปรยปราย บางตี้ก็มีลูกเห็บ บางตี้ก็มีลมกระโชก วันนี้ก็คงจะส่างซาลงไป อากาศก็เย็นสบาย ตี้เจียงใหม่เฮาก็มีงานมหกรรมไม้ดอกไม้ประดับ ก่ำลังผ่านป๊นไปเมื่อตะวา ก็สร้างความ เปิ้นฮ้องหยัง สนุกสนาน ม่วนงัน รื่นเริง หื้อได้ปิ๊กขึ้นมา มากำน้อยกำน้อย หลังจากตี้ปี๋ 2 ปี๋ สิ่งเหล่านี้หายไป ก็จะก้อยๆ กลับคืนมาเน่อ แถมบ่เมินก็จะเข้าสู่ช่วงของเทศกาลมหาสงกรานต์ปี๋ใหม่ แต่ปี๋นี้ก็ลุ้นกั๋นเนาะ ลุ้นกั๋นว่าจะได้เล่นน้ำ ลุ้นกั๋นว่าจะได้แห่ไม้ก๊ำหลวงก่อ จะได้ก่อเจดีย์ทราย จะได้เข้าวัดเข้าวากั๋นโละโละเหมือนเก่าก่อ ก็คงจะต้องติดต๋ามสถานการณ์กั๋นไป ก็ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋เน่อ ปฏิบัติกิจภารกิจหน้าตี้ใดๆ ในวันนี้ ก็ขอหื้อสำเร็จ สำเร็จผลทุกประก๋าน ก่อนตี้จะได้ไปฟังธรรม ฟังธรรมอันเป๋นหัวใจ๋ของรายก๋าน ก็ขอเมตต๋าได้ตั๊กได้ตาย ได้ถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า และสาธุชนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ ในต๋อนนี้ก่อนเนาะ แล้วต๊ายรายก๋านก้อยตั๊กตายปี้น้องตางบ้านตางจอง เจริญปอนต้อนฮับคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ ถวายก๋านต้อนฮับต้านเจ้าสิทธิชัย อินทวันโณเน่อ กราบไหว้สาครับ เช่นเดียวกั๋น ไหว้สายามเจ๊า ถวายก๋านต้อนฮับต้านเจ้าพระครูสิริวชิโรภาส วัดป่าม่วงสันป่าฝ้าย นิคมอุตสาหกรรมละปูน สาธุอนุโมทนาบุญบรรยายธรรม กราบขอบพระคุณครับผม เจริญปอนปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่า กราบสาธุครับตุ๊ลุง เจริญปอนเน่อ สุมาเต๊อะเน่อ จะไปรำคาญเน่อ ไอ้แฮมเจือนี่นะ เมื่อเจ๊าเครื่องมันบ่ฮ้อนเตื้อ ถ้าเครื่องมันฮ้อนแล้วมันไปลง ลง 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 อากาศก็เย็น ลุกมาส่งน้ำส่งท่าแหมเย็นเข้าไปแหม ไอ้แฮมเจือ เจริญปอน คุณโยมจรัญ สุธา จากดอยแต้นพระผาหลวง ขอน้อมถวายก๋านต้อนฮับหลวงป้อท่านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย เจริญปอนต้อนฮับโยมแม่จันดี วิสุทธินันท์เน่อ กราบไหว้สา เจริญปอนเน่อแม่เน่อ เจริญปอนคุณโยมโยมพลอย โยมพลอย โยมพิมพ์ บุญใหญ่ กราบนมัสการเจ้าข้าหลวงพ่อ เจริญปอนเน่อ เจริญปอนโยมลักษณา เกตดี กราบไหว้สาเจ้า เจริญปอน เจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ป้อเลี้ยงบอกว่ากราบไหว้สาเจ้า ไหว้สาครับ ยามเจ๊าตี๋นฟ้ายก ดีใจ๋ต้านพระครูตุ๊ลุงในวังเสียงทอง สวดมนต์เจ๊าๆ สดชื่นดีใจ๋ จะได้ฟังน้ำฟังธรรม อันตี้ดีงาม แล้วก็เป๋นห่วงดูแลสุขภาพตุ๊ลุงตวยเน่อ สาธุ อนุโมทนาบุญ ขอบคุณกับป้อเลี้ยงแม่เลี้ยงตวย โอ้ วันนี้เปิ้นส่งตึงดอกไม้ ส่งตึงหัวใจ๋ เกินร้อยเนาะ หัวใจ๋เกินร้อย ในด้านก๋านทำนุบำรุงพระพุทธศาสนา เป๋นห่วงเป๋นหามตุ๊ลุงตวย ขออนุโมทนาเน่อ โยมสลินทิพย์ บุญเลิศ บอกว่ากราบไหว้สา เจริญปอน ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า เจริญปอนเน่อแม่อุ๊ยเน่อ เฮานึกว่าเปิ้นเฒ่าขนาด แปลว่าเปิ้นยังบ่เฒ่าเตื้อ เจริญปอนคุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า แชร์หื้อเน่อเจ้า สาธุ อนุโมทนา ป้อเลี้ยงบอกว่า กอดหัวใจ๋ตุ๊ลุงไว้แน่นๆ 120 ขวบเข้า เดี๋ยวจะเติมหื้อเน่อ 199 เพิ่มเข้าไปแหม สาธุ อนุโมทนาตวย เจริญปอนโยมปี้หมอมัทนา อำพันธ์ ปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า ต้านพระครู สาธุ เจริญปอนคุณโยมแก้ว รอดสการ กราบไหว้สา เจริญปอนโยมจันทร์สาย แปงหลวงเน่อ สาธุ เจริญปอนคุณโยมจารุวรรณ ทองสุข ก่ำลังเข้ามา ก็ขอบคุณอนุโมทนาทุกท่านเน่อ แล้วก็ถวายการต้อนรับต้านครูบาตุ๊ปี้ธนภูมิ มิปัญโญ ภิกขุ กราบไหว้สาเหมือนกั๋นเน่อ ล่าสุดสุดท้ายก็มีโยมจารุวรรณ ทองสุข ก็ขอบคุณทุกรูปทุกท่าน ทุกเสียงทุกสายตี้เข้ามาติดต๋ามฮับชมตางสถานีเฟซบุ๊กไลฟ์สดสถานีมรดกธรรม และในเครือข่ายตวย ก็วันนี้มาฟังน้ำฟังธรรมกั๋นก่อนเนาะ แล้วก็ต๊ายรายก๋านก็ก้อยมาอู้มาจ๋า โยมยุพิน อินตะโสม ก่ำลังฮับชมเข้ามา จะไปละกั๋นตางวิทยุตวย เปิ้นก็โทรเข้ามาหื้อก๋ำลังใจ๋ เข้าสู่หัวใจ๋ของรายก๋านก็คือมรดกธรรมกำเมือง วันนี้ก็เป๋นผูกตี้ 12 ต๋อนตี้ 2 สุมาเต๊อะเน่อ ไอ ตึงไอ ตึงไอแฮมนี่นะ สร้างความรำคาญญาติโยม สุมาอภัยตวย แต่ว่ามาเถิงต๋อนตี้เปิ้นได้อาราธนายกยอ แล้วก็ยื่นโยงองค์ก๋านปกป่าวข่าวสาร เจิญโพธิสัตว์เจ้าฮูกฟ้าแมงคาน พร้อมกับพรหมจารี หลังจากตี้ได้เข้าใจ๋ตรงกั๋นแล้ว ได้ขอขมา ขอลาโต้ษ ขอขมาลาโต้ษ ขออโหสิกรรมในข้อผิดพลาดซึ่งกั๋นและกั๋น ซึ่งความเข้าใจ๋บ่ตรงกั๋น ต๋อนนี้ปรับกั๋นมาฮู้ความเป๋นมาเป๋นไปแล้ว เปิ้นก็ขอขมาลาโต้ษ ตางป้อพญาไตรพรหมก็ฮู้ว่าตั๋วผิด ตี้บ่ได้สอบได้ถามได้สืบได้สวน ตางโพธิสัตว์เจ้าก็ฮู้ว่าผิด มาโดยบ่บอกบ่กล่าวเหมือนกั๋น แล้วก็เป๋นก๋านตี้บ่เหมาะสม เปิ้นก็เลยขอโต้ษ ขอโต้ษขอโพย ลดทิฐิ ลดมานะ ความกระด้างกระเดื่อง ใจ๊ 10 นิ้วเป๋นประโยชน์ ไหว้ขอโต้ษขอโพยกั๋น ต่างก็หื้ออภัยกั๋น หื้ออภัยซึ่งกั๋นและกั๋น หื้ออโหสิกรรมซึ่งกั๋นและกั๋น บ่มีก๋านกระตำโต้ษ กระตำเวรขอดกรรม กระตำเวรต่อกั๋น เมื่อเป๋นเช่นนี้ สถานก๋ารณ์สู่ปกติ เปิ้นก็หันดีหันงาม ว่า โอ้ โพธิสัตว์เจ้าฮูกฟ้า เป๋นผู้ตี้มีบุญ สามารถขึ้นมาแผวเมืองไตรพรหมไปได้ ซึ่งบ่มีใผเกยขึ้นมาเถิงตี้นี้ ถ้าบ่ใจ้เป๋นผู้มีบุญ นั่นแสดงว่าต้านเจ้าเป๋นผู้ตี้มีบุญญาธิก๋าน บุญญาปารมี เถิงได้ขึ้นมาได้ เปิ้นก็เลยมอบหื้อปกครองเมืองไตรพรหมแตน แต่ว่านี้ก่ำลังอยู่ในระหว่างตี้ตี๋กองใจ๋ เป่าปี่ตี๋แถล เป่าสังเป่าหยัง เปื้อตี้จะยกยอ เปื้อตี้จะถวายมอบบ้านมอบเมืองกั๋น อันเนี้ยญาติโยมตังหลาย อย่างตี้ได้เน้นได้ย้ำอยู่เสมอว่า ก๋านอยู่ร่วมกั๋นในโลก ถ้ามีความ โดยก๋านตี้ใจ๊หลักศีลหลักธรรม ลดทิฐิ ลดมานะ ความถือตั๋ว ลดอัตต๋าตั๋วต๋น บ่เอาตั๋วเอาต๋นเป๋นใหญ่ ฟังความรอบข้างของผู้อื่น แล้วอย่างตี้เปิ้นว่า ฟังแล้วก็เก็บเอามากึ๊ดพิจารณา ไตร่ตรอง ใคร่ครวญ อันไหนดี อันไหนบ่ดี ใจ๊เอา ดีก็นำไปปฏิบัติ บ่ดีก็เอาขว้างไป สุดท้ายเฮาก็จะประสบความสำเร็จ สำเร็จผล เป๋นตี้ฮักตี้ใคร่ของมวลมนุษย์และเตวดา ผู้ตี้ได้ปบได้หันต่อไป วันนี้ก็เจิญทุกท่านนิมนต์ครูบาอาจ๋ารย์ตวย ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องฮูกฟ้าแมงคาน ในผูกตี้ 12 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ ถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาแถมแล้วเน่อเจ้า ผูกตี้ 12 ต๋อน 2 เน่อเจ้า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา ตะมัตถัง ปะกาเสนโต สัทธา อาหะ สัทธา อันว่าพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าแก่โลกตังสาม พระต๋นงามจักเตสนา อัฏฐะปายหลังมาหื้อแจ้ง พระจิ่งแสงเตสนา เป๋นบาลีคาถาว่า หัตถะตุฏฐาภินันตามะ ปีติปาโมจะปุรกา ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ตังฝูงญิงจายน้อยใหญ่ อันมีใจ๋ใฝ่ฮอยมาฟัง พระธรรมเตสนัง พุทโธวาท พระติโลกนาถ จักไขหื้อหมดใสเปล่งปล่อย พระยอดซอยจักเจียรจา เถิงยังพระมหาสัตว์เจ้า เมื่อได้ผาบเงาตรัยพรหม เป๋นตี้อภิรมย์จมจื้นปีติตื่นโสมนัสสา ขอหมู่เตวบุตรเตวดามวลหมู่ ผาโมทย์สู่ยินดีว่าบุญมีต้าวโอทัย พระตี้ไหว้ของเฮา เป๋นฮ่มเงาใหญ่กว้าง เป๋นตี้อ้างอาศัยของหมู่เตปะไตร ตุ๊กแหล่งลาตั๋วขอบฟ้าจักรวาล ก็มีในกาละวันเมื่อนั้นแลนา มหาสัตโตปิ ฝ่ายว่าพระมหาสัตว์เจ้า กั๋นได้ผาบเงาตรัยพรหม ก็มีใจ๋อภิรมย์จมจื้นโสมนัสตื่นหรทัย จึงจักจากำใหญ่จื้นจ้อยกับนางนาฏน้อยพรหมจารี โดยกำอันดีอวนอ่อนว่า ภัทเท ดูราม่อนสายใจ๋ของปี้ เฮาได้มีความสุขวี่เจยบานเสวยทิพย์สริ่งคาน ครั้งเตี้ยงเต้า เพราะเหตุได้เปิ้งบุญเจ้ารามเสนาสหาย จ้วยขวัญขวายเอื้อเฟื้อ บ่หื้อรางเรืออยู่เมินนาน จ้วยเอาผละต้านของเฮาเจ้าข้า บ่หื้อเนินจะเสียสูญ จ้วยก๊ำจูอุดหนุนตุ๊กเยือง บ่ได้เฟื่อนเฟื่องสิ่งใดใด บัดนี้สหายเตรียมใจ๋ น้องปี้ยังพักอยู่ตี้สำนักป้อฤๅษีธรรม ปี้จักไปนำเอาสหายรามเสนาเจ้า มาหาพระน้องเนาตี้หอคำ กับปาเมือไหว้พระจอมธรรมป้อแม่เป๋นเจ้า หมู่เสนาเล่าตังมวล กันว่าหน่อพระทศพลกล่าวแล้วก็ลาเมียแก้วเหาะไปสู่ยังในอาสรมบทแห่งพระมหาฤๅษีเจ้า นบน้อมกล่าวแต่ปาตาแล้วไขขีญา บอกกล่าวหื้อฮู้ข่าวอันต๋นได้ผาบตะไลพรหม โดยเตจะอาคมอันวิเศษแห่งพระเกศเกล้าป้อฤๅษีพระมุนีฟังแล้วใจ๋ผ่องแผ้วเจยบาน หื้อยังสาธุก๋านว่าสาธุดีๆ และลูกเต้าเตจะบุญสมปานแห่งเจ้าอันสร้างไว้แต่ปายหลัง จุ่งอย่าได้ประมาทตังประมาท ฮักษายังบุญสมปานอันนั้นไว้ อย่าหื้อขาดเสียสูญหน่อพระวิทูลน้อมไว้แต๊บาทไทยป้อฤๅษี แล้วยออัญจุลีถามข่าวว่าเสนาเต้าน้องผู้ข้าไปแอ่วเล่นลาตางใด ลูกจะขออนุญาตพระป้อเจ้าเอาไป อยู่ยังหอใจ๋พรหมปุรีปูนเล่า ยามนั้นพระป้อเจ้าฤๅษีธรรมก็ปงวางกำอนุญาตว่าเจ้าน้อยราชบุตรา จักเอายังรามเสนาผู้น้องไปอยู่ฮ่วมห้องหอใจ๋ ป้อบ่มีกำอันใดจักห้ามไว้ เพราะสองเจ้าหน่อไท้เกิดฮ่วมกั๋นมา เป๋นกัลยาณมิตรดีงามผ่องแผ้ว อันปัจจัยภายนอกนั้นแล้ว ป้อก็ยังผ่อบ่หัน ยังเหตุอันสำคัญเจื้ออื่น แม่นว่ามีมากกว่าหมื่นกว่าแสนและกว่าล้าน อันจักป้องปันข้าเสิกศัตรูเปื้อปายเป๋นปี้ก้ำจู อุดหนุนหื้อเป๋นกุณประโยชนะอันใหญ่กว้าง เหมือนดั่งมีมิตรสหายผู้ดีงามสว่าง ดั่งหนุนดั่งต้านรามเสนา ว่าอั้นก็มีแล ตะมัตถัง ปะกาเสนโต สัตถาอาหะ พระตถาคตะจักเตสนายัง อานิสังสะผละกุณแห่งมิตรสหายอันจ้วยเกื้อหนุนเตื่อมก้ำ บ่หื้อได้เหลื่อมล้ำหย่อนยานไป จึงจะไขขะอุบแก้วอันผ่องแผ้วบริสุทธิ์กล่าวยัง อภิสัมพุทธกถาว่า สหายโย อัฏฐาชาตัสสะ โหติ มิจจัง ปุนัปปุนัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันว่าสหายนั้นแต๊ไส้ ย่อมเป๋นมิตรเฮาไส้ ในเมื่อได้มีกิจจะธุระก๋านงานเกิดขึ้นในโลกปื้นโลกา เฮาบ่หันปัจจัยอันใดแน่ภายนอก จักวุฒิออกบานงามเหมือนดั่งความเป๋นผู้มีมิตรสหายคำ อันจักนำปาตั๋วเฮาหื้อได้ ยังสุขอันยิ่งใสนำแน่ในมนุสสโลกา โลกไตตราบต่อเต้า ได้เข้ารอดเวียงฮอดเวียงแก้วยอดมหาเนรปานจะแลนา ตะตา กาเล ในกาละนั้น พระหน่อจั๊นแมงคานก็ไปหาต้านรามเสนาเจ้า ไขเล่าเก๊าต๋ามลาย หื้อสหายยอมือ หื้อสหายหาญยอมือไหว้พระบาทไท้แมงคาน หื้อพระบาทไท้แมงคานอยู่กระตำก๋านบำเรออุปถาก พระราศีหากปอควร ต๊าวล่อง ต๊าวสองต๋นปากั๋นอภิวาทน้อมกล่าว อำลายังป้อเจ้าราศีคืนสู่เวียงคำ ตะไลพรหมบ่ขาด ไปโดยลวงอากาศ ยวริญาติสู่หอใจ๋ โดยสวัสดีเตี้ยงเต๊า ก็มีกาละนั้นเล่าจะแลนา อาติ ดูราคะโตสิ เตวีญาปิ เมื่อนั้นฝ่ายว่านางเตวีหน่อเนา ได้หันเจ้าตังสองยวริญาติมาโดยลวงอากาศปายบน ก็เอาต๋นออกมาต้อนฮับสองเจียงเจ้า ตะละถามพระปิ่นเกล้าผัวควร ว่าเตวะ ข้าแด่พระนักธรรมเจ้าปี้ ต้านต๋นนี้คือรามเสนาสหายาปี้เจ้า อันไต่เต้าโดยมาสะลือว่าอั้น ยามนั้นพระองค์คำก็ขานฮับเอากำไปว่า อามะเออ เจ้าน้องปี้ ต้านผู้นี้และขุนรามเสนา อันเป๋นดั่งแก้วแก่นต๋าตังสองของปี้ โตยมาเถิงตี้นี้แทนพรหมตี้นั้น นางแก้วก็เยาะก็กำอภิรมย์จมจื้นสนุกต้องตื่นหรทัย ต้านกำไขอ่อนอวนปากเสียงม่วนวอนหู ถ้าจักมีผู้โจทนาว่ารามเสนานั้นเล่า ก็หากเต้าว่าเกิดในมนุษย์สา ฮู้หันกั๋นมาแต่เล่าเหตุใด พระนางเจ้าถามเซิ่งพระแมงคานดังนี้ ผู้จักจี้ไขจ๋าเปิงวิสัชนา ว่ารามะกับพรหมจารีหน่อไท้ หากได้ฮู้กั๋นดี เหตุว่าพระเตวีถามไถ่ ก็เปื้อหื้อเจ้าแก่นไท้แมงคาน ได้ปะสังสาการสรรเสริญยกยอกุณมิตรแก้ว หื้อปรากฏแล้วแก่เจ้าฟ้าแทนพรหมต่อหน้าพระบรมปิตุราช ต้ามกลางอำมาตย์เสนา อันปาเอากั๋นมาต้อนมาฮับ แล้วป๋งมอบอับห่อคำ หื้อเขากระตำก๋านอุปถาก บ่หื้อได้ตุ๊กข์ยากสันใด ก็มีเมื่อนั้นแลนา อะถะกาเล ในกาละนั้นพระเจื้องจันทร์ผู้บาน เจ้าแมง เจ้าฟ้าแมงคานเตวิราช เสนาต๋นอาจรามา อยู่สุขสำราญนา ในปราสาทเมืองแก้วราชไตรพรหม มีอภิรมย์บ่เศร้า ฝูงเตพพญาเจ้าหากทรงเสพปู๋จา เป๋นเวลานานบ่น้อย พระยอดสอยอยู่สุขเกษมใจ๋ รัตติยาในรายที่กลางคืนนึ่งใส พระหน่อไท้แมงคาน ได้อนุสรณาการต๋ามระลึกเถิงอยู่เมืองแก้วกู้ ปาราณสี พระจนกะจนนี ป้อแม่เจ้าอันได้เลี้ยงผ่อเฝ้าต๋นมา ก็หวังจักเอาเป๋นนาถาตี้เปิง ยามเมื่อเถิงเซิ่งจราแก่เฒ่า บัดนี้ตั๋วเฮานี้เต้านี้มา จากพระปิต๋ามารดาปิ่นเกล้า ผู้มีบุญคุณเล่าอนันตา กับตังรามเสนาแถมเล่า ก็ได้ละป้อแม่เจ้าแต๊เตี้ยง เอากั๋นเอาต๋นหลีกเลี่ยงหนีตวยเฮามา ส่วนพรหมจารีนั้นนา ก็ละปิตุมาตาเศรษฐี หื้อทะลงโศกีมาดไหม้มาตาปิตุโร อันว่าป้อแม่เจ้าแก่นไท้สองเฮา หากมีปิยะสิเนหายังปุตติปุตตาลูกน้อย ตั้งแต่เมื่อยังน้อยน้อย ป้อแม่เจ้าฮักค้อยเปียงต๋า เอาใจ๋ใส่ตุ๊กเวลาค่ำเจ๊า บ่หื้อลูกเต้าฮ้อนเย็นหนาว ไปเซาะเอาข้าวขาวๆ มาม่ามป้อน กั๋นว่าเฮาไห้อ่อนแม่เจ้า ก็ปั๋นหอบอุ้มจมแจ่มช้อยกับโดยลูกน้อย นบุตรีและบุตรา ปฏิบัติฮักษาอยู่โดยความสุภาพ ป้อนข้าววันละสามคาบ อาบน้ำวันละสามตี้ แม้นว่ามดแมงขวีตอมไต่ ป้อแม่เจ้าแก่นไท้ก็ยังผิดอกผิดใจ๋ บ่ได้หนีไก๋ลูกเต้า เปื้อว่าจักเอาไว้สืบเจื้อเผ่าวงศ์ใหญ่ ผ้าสบายตึงดึงตากใจ๊มดแมง ผ้าสบายตึดึงตะดึงตากใจ๊ไล่มดแมงหลายตี้ แม้นว่าเฮือดยุงจี ป้อแม่ก็มาก็ยังลูบผ่อกลัวลูกน้อยหน่อเจ็บคัน ป้อแม่อุ้มยุบกั๋นบ่ก๋าย ผ้าอ้อมถ่ายหลายยาม ก๋างคืนตลอดรุ่ง ยามลูกเต้าสะดุ้งตื่นและจามไอ ก็ปากั๋นไปฮับลุกเอาไป รีบลุกเอาไฟมาส่อง กั๋วเป๋นแมงป่องเดียดขบเจ็บ กั๋วเป๋นจักเข็บจักขาบ ตั๋วมีพิษสลาบขบเอา กั๋วเป๋นเลือดเลยเล่าตอมไต กั๋วเป๋นเฮือดเลยเล่า เลนเล่าตอมไตเนื้อ เจ้าป้อแม่ได้เอื้อเฟื้อมากนำนา จ๋นเถิงวัยยาคืนแถว ฮู้จ้างแอ่วบ้านจ้างปากตันกำคน ใคร่หื้อลูกต๋นเป๋นผู้ฮู้หลักนักปราชญ์ สัปปุริสชาติคนดี นำไปฝากฮ่ำเฮียนอักขระวิธีสรรพวิชาในสำนักทิสาปาโมทย์ เปื้อหื้อเล่าเรียนโสกสโลกวิทยากุล เปื้อจักหื้อลูกเต้าเป๋นผู้มั่งมูลตูนเต้า สุขใสบ่เศร้าเตี้ยงถาวร บ่เต้าแต่นั้นยัง แนะนำพร่ำสอนมาแต่เหง้า สละยังเข้าของมอบปันเฮา ส่วนว่าเฮานี้นะ อาศัยความเป๋นเหตุได้จะเดินเตศสันที จากปุรีโขงเขตเมืองพระนเรศ ปิต๋ามาต๋าต๋ามโตยมา เซาะมามิ เซาะหาเมียแป๋งกู้เฝ้า ลืมป้อแม่เจ้าสองลา อาโห ปะตาอเนจจา โอยหนอ มาปูนสังเวชตั๋วเฮานี้นา ปอแต๊ใส่เหตุว่าได้ถูกตัณหา เป๋นผู้ปาเอาไปตุ๊กแห่ง บ่ว่าแหล่งตางใด อุปมาดังว่า ดังว่านอนอยากกิ๋นยังหน่วยไม้แอ่ว โลดแล่นใส่เซาะหา ในพนาไพรป่ากว้าง บ่มีหว่างจั้งยังเศร้า เหมือนดังตั๋วเฮาปางนี้บ่แก้ว เมื่อเจ้าแมงคาน ร่ำเปิงไปมาสันนี้แล้ว พระหน่อแก้วอาลัยหา พระปิต๋ามาต๋าป้อแม่เจ้า หลับนอนบ่ได้เล่า ตลอดรุ่งราตรี เจ้าก็มีอสุนีไหลหลั่งย้อย มองต๋ามก้อยหัวใจ๋ พระบัวไข่ตานเล่า บอกพระหน่อเนาจายา กับตังรามเสนาเปื้อนเจ้า เป๋นดังมาแล้วเล่า ปายหลังก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกถ้วนตี้ 12 ก็บังคมสมเร็จเสด็จ ก็จบไปแถมนึ่งผูก ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกตี้ 12 จบปริปุณณังไป ค้างแถมสองผูก 13 กับ 14 ก็จะอวสานลง เรื่องราวในต๋อนนี้ หลังจากตี้สถานการณ์ภาวะก๋ารณ์เข้าสู่ภาวะปกติ ฮูกฟ้าโพธิสัตว์กับพรหมจารี หลังจากตี้ป้อพญาตะไหลพรหมได้ยกบ้านยกเมืองหื้อปกครอง อยู่กั๋นไปปอควรแก่กาละเวลา ฮูกฟ้าก็กึ๊ดฮอดกึ๊ดเติงเถิงยังรามะ อันเป๋นกู้บุญบารมี เพราะถ้าเป๋นอย่างเฮานี่ก็คืออยู่เบื้องหลังความสำเร็จแถมต้านนึ่ง ก็เลยบอกหื้อกับพรหมจารีว่าจะไปขออนุญาตเอารามะกู้บุญบารมีขึ้นมาตวย จากนั้นก็ไปเอา แล้วก็พอมาปิ๊กมาเถิงก็ พรหมจารีก็ถามว่าเป๋นใผจาใด ในธรรมเปิ้นบอกว่าทั้งๆ ตี้ฮู้ตี้หันอยู่ตวยกั๋นมาแต่น้อย ยังต้องถาม ทั้งนี้เปื้อเป๋นก๋านหื้อฮูกฟ้าได้ประกาศคุณงามความดี เชิดชูบารมี หื้อกับเหล่าเสนาอำมาตย์ หื้อกับป้อพญาได้ฮู้ เปิ้นก็ถามกั๋นไป อันนี้ก็เป๋นกุศโลบายแหมอันนึ่ง ตี้ผู้ตี้ทำดี เฮาก็ควรหื้อก๋ำลังใจ๋ ยกยอประกาศคุณงามความดีต่อหน้าธารกำนัล เปื้อ จะเป๋นตี้อภิรมย์จมจื้น หลังจากนั้น ตึงหมดตึงมวลตึงสาม ตึงรามะ ตึงโพธิสัตว์เจ้าหกฟ้า ตึงพรหมจารี อยู่เสวยตี้เมืองตะไหลพรหม ปอควรแก่กาลเวลา โดยเฉพาะหกฟ้าโพธิสัตว์ ก็มารำลึกนึกเถิงป้อเถิงแม่ ตี้เมืองปาราณสี ว่า โอ้ เฮาได้จากบ้านจากเมืองมา ก็เพราะส่วนนึ่งก็เกิดจากตัณหา จ๋นปอลืมนึกเถิงป้อเถิงแม่ละ ต๋อนนี้บ่ฮู้ว่าจะเป๋นจาใด เพราะป้อแม่นั้นเป๋นพรหมตี้สูงกว่าพรหมจั๊นนี้แถม หื้อกำเนิดเกิดออกมา เกิดเฮามาแล้วบ่ปอ ตึงสองต้าน ก็ยังมาต้อยคอยทะนุถนอมกล่อมเกลี้ยง เหือด ยุง ฮิ้น ไฮ บ่หื้อได้ไต่ บ่หื้อได้ต๋อม ทะนุถนอมกล่อมเกลี้ยงเลี้ยงใหญ่มา แล้วบัดนี้เฮาได้จากต้านมา ความโศกาอาดูรก็คงจะเกิดขึ้น แม้กระทั่งตางพรหมจารีก็เช่นเดียวกั๋น ตลอดจ๋นรามะ ก็มีป้อมีแม่แต่ละคน ป้อแม่ก็คงจะต้องห่วงหาอาทร คงจะกึ๊ดฮอดกึ๊ดเติงหา ต๋อนนี้ก่ำลังล่ำเปิงหา กึ๊ดไปกึ๊ดมาน้ำต๋าก็ไหล อันเนี้ยญาติโยมตังหลายมันเหมือนเฮาเนี่ย แม้แต่ตุ๊ลุงก็เหมือนกั๋นน่ะ บางเตื้อถ้ามันว่างเว้นมันจะแวบเข้ามา นั่งไปนั่งมาผ่อฮูปป้อ ผ่อฮูปแม่ ล็อกเก็ตป้อ ล็อกเก็ตแม่ ผ่อไปผ่อมา น้ำต๋ามันจะไหลซึมออกมา นึกเถิงบุญ นึกเถิงคุณอันใหญ่อันหลวงตี้เฮาบ่สามารถตี้จะตอบจะแตนเปิ้นหมด มันตึงออกมาคนเดียว แม้กระทั่งไปหันไป เป๋นคนน้ำต๋าตื้น ไปหันเปิ้นไห้ ยิ่งถ้าไปเจองานศพงานซากลูกหลานตันเต้า ไห้หอนบอนตุ๊กนะ มันกั๊ดอก เปิ้นว่า อันนี้ก็เหมือนเดียวกั๋น ฮูกฟ้าล่ำเปิงหาป้อหาแม่ จากกั๋นมาเมิน ขณะล่ำเปิงก็น้ำต๋าไหล กึ๊ด จะจวนกั๋นจะใดดี ก้อยติดต๋ามฟังในผูกต่อไปเน่อ วันนี้ก็ขอปลงวางไว้แต่เพียงเต้าอี้ก่อน โอ้ ม่วนนะ ฟังแล้วก็เก็บแกะกอนไกเอาเน่อ แต่ละผูกแต่ละต๋อนก็จะมีแก่นมีสารนะ อย่างต๋อนเนี้ย หลังจากตี้ประสบความสำริดสำเร็จผล บ่ลืมป้อบ่ลืมแม่ คนเฮาบ่าเดี่ยวนี้ได้ดิบได้ดี ลืมป้อลืมแม่ บ่ค่อยดูแลเอาใจ๋ใส่ละ อย่างเป๋นข่าวเป๋นคราวปัจจุบันเนี้ย โอ้ อันไล่ป้อไล่แม่ บุบหูตี๋ต๋า คนเฮาบ่าเดี่ยวนี้จิตใจ๋มันต่ำทรามไปติ๊กๆ บ่ใจ้ศีลธรรมห่างนะ ห่างจากศีลจากธรรมไป ก็เลยทำหื้อเกิดเหตุก๋ารณ์ต่างๆ ขึ้น ฝากไว้เน่อ กับอี่ป้ออี่แม่ญาติโยมศรัทธานาบุญเฮา เวลาก็เว้ยเนาะ ป๊อปแป๊บ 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 ก็เดี๋ยวก็จะเสี้ยงไปแหมวันละ ก่อนตี้จะได้อู้ได้จ๋ากั๋น ก็เดี๋ยวตั๊กตายตังหน้าเฟซตี้เปิ้นมาเมื่อลูนเนาะ มีโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า ต้านคุณโยมพิรุณ ภักดี แล้วก็โยมแม่ละอองแก้ว ชุ่มใจ กราบไหว้สาเจ้า สาธุ เจริญปอน ก่อนตี้จะอู้จะเอยจะจ๋า แล้วก็อาจจะมีผู้มีบุญร่วมโมทนาบุญ วันนี้ตุ๊ลุงขออนุญาตรายก๋าน เวลาจากนี้แถมประมาณ เหลือเวลาแถมประมาณ 10 นาที ขออนุญาตนำรายจื้อญาติโยมศรัทธาเน่อ ตี้ได้ร่วมโมทนาบุญ ตี้ได้ไห้ได้ฮอมบุญกุศลกับตางวัดวังสิงห์คำ ในก๋านสร้างห้องปลดทุกข์ แต่ว่าได้ประกาศอนุโมทนาบุญไปหมดละ ไปตางช่องสถานีคลื่น 96 ครบถ้วน บางท่านก็ฟังจากตาง 104 บางท่านก็ฟังจาก 96 ก็ขออนุญาตนำรายจื้อทุกท่านตั้งแต่เริ่มต้นเน่อ ใจ๊เวลาประมาณ 2-3 นาที ห้องใผตกหล่น ห้องใผบ่มี ก็เมตต๋าแจ้งเข้ามาตวย ตุ๊ลุงจะได้จดเอาลายหมายเอาจื้อใส่ในสุวรรณปัตตา หลาบเงินหลาบคำ อันนี้เป๋นสมุดนี่ สมุดจดรายจื้อญาติโยมศรัทธา ทุกท่านลงในรายจื้อไว้ บ่หื้อได้ตกสูญดินสูญทราย บ่ได้สูญหายไปต๋ามลมเน่อ ขออนุโมทนาบุญขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพสร้างห้องปลดทุกข์สองห้อง อุทิศกุศลหื้อป้ออุ๊ยหม่อนสิงห์คำ ใจ๋แก้วนึ่งห้อง แม่อุ๊ยหม่อนสุ ใจ๋แก้วนึ่งห้อง รวมเป๋นสองห้อง เป๋นจตุปัจจัย 100,000 บาทถ้วน อนุโมทนาโยมแม่ปราณี พยัคฆ์ไคหพล พร้อมลูกหลาน ร่วมโมทนาบุญ 10,000 บาท โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว 5,000 บาท ร้านนาชากาแฟหน้าศาลปกครอง 300 บาท แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ 300 บาท ป้อรัฐ แม่ศรีนวล ชัยทองคำ ต้าไหมอิ 500 บาท โยมแม่อำพันธ์ แตงโสภา 500 บาท แม่แสงจันทร์ ชัยทิพย์ 500 บาท โยมพานี โชติจินดามณี อู่ศรีรัตน์ยนต์ หนองควายหางดง 1,000 บาท แม่สุภา อุปนันท์ เจตวัน แม่สุภา อุปนันท์ หนองหาน 300 บาท ป้อประพันธ์ แม่อำภา ทาอุโมงค์ 500 บาท โยมนิราวัณ หมื่นเที่ยง 100 บาท โยมณัฐวุฒิ โยมสุวรรณ อินใหญ่ 1,000 บาท แม่มุกดา วิไลพันธ์ 500 บาท แม่ยวงคำ ปัญญาชมพู แม่เฮีย 300 บาท แม่วาสนา สมสวย 300 บาท ป้อขาว แม่คำสุข ชุ่มพระวงศ์ บ้านอุโมงค์ละปูน 500 บาท แม่สุธนี นวลศรี 200 บาท แม่ครูเหรียญทอง จันที ร่วมบริจาค 1,000 บาท โยมอารีสดับ เมืองเลน 200 บาท แม่นงคราญ ชัยรัตน์ 300 บาท แม่อุ๊ยเขียว ต้าตานัง 300 บาท แม่มาแดงตา 300 บาท โยมแม่จันเพ็ญ คำโปธา 1,000 บาท โยมยุพิน ณประดิษฐ์ หรือโยมแดง ร้านรักสัตว์ 500 บาท โยมประสงค์ หมื่นศรี 500 บาท แม่อุ๊ด คิดชัย 300 บาท ผู้ช่วยดวงดี หินมี พร้อมครอบครัว ผู้ช่วยหมู่ 5 ต้าอิปะแดด 200 บาท โยมถาวร โยมดวงนภา ปากกล้า ใจสถานเจดีย์เก้ายอด 1,000 บาท แม่อุ๊ยหม่อนศรีนรินทร์ ใจสถาน 300 บาท แม่สุพัฒน์ เอี่ยมเจริญ ร่วมทำบุญ 200 บาท ดูเหมือนจะซ้ำๆ ตะกี้ แล้วก็มีป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า 500 บาท แม่เดือนฉาย อินตะแก้ว แม่หลวงอุไร อินตะแก้ว นายนิคม อินตะแก้ว แม่ฤทธิ์ ตันแสนป้อ 400 บาท แม่คำป้อ เครื่องนันตา 200 บาท แม่ครูกัญญา สุรินทร์หงษ์ 200 บาท แม่จันเพ็ญ คำรังสี 200 บาท แม่บัวเงา รัตนพยอม 200 บาท โยมสุชาติ คำรังสี 100 บาท แม่บุญยวง อนง 200 บาท แม่จันตา หินศีล 1,000 บาท โยมแม่ศรีทร จมฟอง 200 บาท ร้อยตำรวจโทณรงค์ คุณนายเพ็ญศรี ด็อกเตอร์สาธิต พงษ์ดวง บ้านต้า 1,500 บาท อุทิศกุศลป้ออุ๊ยดวง เทพวงศา แม่จำชยา นายบุญช่วย โยมบุญช่วย โยมพิสมัย อุ่นตะ 500 บาท ป้อสิงแก้ว แปงแสง 200 บาท โยมชัญญา แซ่เฮง 400 บาท แม่เทียมต๋า ศรีวิชัย 200 บาท แม่เกี่ยงคำ คุณพระศรีลา 200 บาท แม่ผัน สนธิกุล 400 บาท โยมปี้จันฉาย อาจหาร โยมปี้วราพร ใจขาว 1,000 บาท โยมจันเปง 200 บาท แม่เอ้ย คำโพธา 500 บาท ต้านพระครูปลัดนันทวัฒน์ หรือต้านอาจ๋ารย์พยุงศักดิ์ เจ้าอาวาสวัดป่าแดด ตำบลป่าแดด อำเภอเมืองเจียงใหม่ เป๋น ป๋นเจ้าภาพโถชักโครกนึ่งชุด 10,000 บาท ป้อมานพ ขันคำ พร้อมลูกหลานยังเปา 100 บาท แม่บุญปั๋น มีงาน ใจ๋สถาน เจดีย์เก้ายอด 500 บาท แม่อุ๊ยหม่อนลอย สุดใจ๋ปู วังสิงห์คำ 500 บาท นางสาวรัชนี นางสาวสุมาลี โยมโกวิท นางสาวอุศนี โยมกิตติพงษ์ ลีลวัฒน์ ร่วมทำบุญ 2,500 บาท โยมอำไพ นางสาวธัญพัฒน์ ขปูคำ 500 บาท ป้อหนานจันทร์ ศรีสุวรรณ 200 บาท แม่คำใส มโนสาร 200 บาท แม่บัวเงา รัตนพยอม 200 บาท แม่จันทร์เพ็ญ คำรังสี 200 บาท แม่บัวคำ ปัญญามูล 200 บาท นางสาวจันจิรา ถนอม นางสาวจันจิรา ถนอม 100 บาท แม่จันทร์ศรี ปะละ 200 บาท นางสาวกิตติชา ปาลีกุย 100 บาท โยมพัชรินทร์ โสรัตน์จินดา 500 บาท ฮับกระเบื้องนึ่งก่อง แม่ทองทรงสิทธิ์ บ้านแจ่ม 500 บ้านแจ่ม 500 บาท แม่บัวคำ ปัญญา 200 บาท ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย แม่ริม 1,000 บาท โยมพรตรี โยมแสงซา เด็กชายแสงเมือง บุญชัย 2,000 บาท โยมจันต้า โยมโย่ง อุทิศกุศลหื้อป้อเฒ่าลายใส แม่เฒ่ายุง 2,000 บาท แม่จันทร์ศรี พรหมมาแบน 500 บาท นางสาวสรัตวดี เชียงดี 100 บาท แม่ละอองแก้ว ชุ่มใจ อุทิศกุศลหื้อป้อประสงค์ ชุ่มใจ เจ็ดยอด 400 บาท ป้อสมบูรณ์ พรหมมา 100 บาท แม่หนุน ฟองมูล บ้านยาปาย 100 บาท แล้วก็มีอาจ๋ารย์แม่ ด็อกเตอร์มรกต อาจ๋ารย์ชทิพย์ อาจ๋ารย์กิตติพัฒน์ ด็อกเตอร์กิตติพัฒน์ สุวรรณชิน คุณโยมวรพัฒน์ โยมวงศ์วัฒน์ สุวรรณชิน มหาวิทยาลัยไฟเทิล ร่วมทำบุญสร้างห้องน้ำห้องใหญ่หนึ่งห้อง 50,000 บาท อาจ๋ารย์ คุณอุดม อาจ๋ารย์สดโฉม คุณโยมธีรวิทย์ ธรรมาภรณ์พิราช พร้อมลูกหลาน ร่วมทำบุญ 5,000 บาท พระครู ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ผอ.ถนอม อาจ๋ารย์จิตรา ทาคำแปง โยมพงษ์พิสุทธิ์ โยมสิริพงษ์ ทาคำแปง บ้านวังสิงห์คำ เป๋นเจ้าภาพสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ห้องใหญ่หนึ่งห้อง 50,000 บาท โยมทับทิม หอมเดช ดอนแก้ว สารภี 300 บาท แม่เกสร ชัยวุฒิ 250 บาท โยมสุธรรม อินทรีย์ แม่สุธรรม อินทรีย์ 250 บาท นางสาวศรีสังวาลย์ พุทธจันทร์ หรือคอนเซปเปิ้ล คอนไซน์เรียกขาน ยายเพลิน เปื้อนเกษตร ร่วมทำบุญ 1,000 บาท แม่บุญชม แก้วงาม 100 บาท ป้อประเสริฐ แม่ระดี หินแปง 500 บาท ผู้ช่วยสมศักดิ์ แม่จันตา แก้วคำจา 500 บาท ป้อประมูล แม่ราตรี พัฒนชัย สันป่าตอง บ้านก๋างสันป่าตอง 1,000 บาท แม่บัวโรย โขนงาม 500 บาท นางสาวธรการ แซ่ก๊วย โยมชุติพล ตาวงศ์ 600 บาท น้องเล็ก มณีชนน โยมอังคณา สายคำปา 200 บาท แม่แสงเพ็ญ ส่วนบุญ 500 บาท นางสาววิรัญญา ศรีจันทร์ 40 บาท แม่สีทอง แสนวาด 40 บาท แม่บุญปั๋น จันทร์มูล บ้านยาปาย 100 บาท แม่บัวชม เชื้อสาม บ้านแหวนหางดง 1,000 บาท โยมพิทักษ์ โยมสุภาพร โยมพิสุทธิ์ สิงห์ป้อง บ้านโป่ง ต้าวังตาล 200 บาท โยมแสงบุญ นางสาวพัชรี โยมถวิล ฤทธิ์ศรี 200 บาท อันนี้เป๋นรายนามผู้ร่วมบริจาคเน่อ ตึงหมด ตึงมวล ประกาศลงบัญชีใหม่หมดละ ใผตกหล่น เมตต๋า แจ้งเข้ามาหื้อตวยเน่อ จะได้จด บ่หื้อมันตกหล่นสูญหายไป ต๋อนนี้เป๋นห้องทั้งหมด ตี้เป๋นห้องตี้มีเจ้าภาพ ตี้ประกาศไปตึงหมด แล้วก็มีของคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ จากกรุงเทพฯ แถมนึ่งห้อง ได้หกห้อง หกห้อง ของเฮาต้านตังหลายตี้ฮอมกั๋นย่อยๆ ยำๆ คนหมื่นพ่อง 5,000 พ่อง 1,000 2,000 200 ก็คงจะได้ประมาณสักห้องป๋าย ประมาณเจ็ดห้องเนาะ ประเด็นนะ เจ็ดห้อง แปดห้อง ก็ขอบคุณอนุโมทนาบุญกับทุกท่านตวยเน่อ ตี้ได้มีส่วนร่วมหื้อฮอมกั๋น เอาละเนาะ พอดีเวลาหมด หมดเวลา ก็ขออันนำรายก๋านจากไปก่อน ใผจะหื้อจะฮอมจะฮ่วมบุญกุศล ก็โทรมาตังหลังไมค์ได้ วันนี้ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง